เช้านี้ที่สกลนคร เสน่ห์อิ่มบุญสุ จะพาพี่พาน้องเลาะเบิ่งถนนหนทาง ทางไปนาของประเทศไทย ให้พี่ให้น้องได้เบิ่ง ขอบคุณที่เกิดอยู่ในประเทศไทย ที่รัฐบาลเพิ่นเอาใจใส่เนาะพี่น้องเนาะ ขอบคุณหลายๆ เป็นจั่งใดเนาะพี่น้องทางฝั่งลาวเนาะ ถนนหนทางไปไฮ่ไปนาของสิเจ้าเป็นจั่งใดเนาะ สะดวกสบายอยู่บ่เนาะ เป็นจั่งใด ในทางไปนาเด้อพี่น้องเอ้ย ยังส่ำนี้พี่น้องเอ้ย เพิ่นเทคอนกรีตพร้อมลาดยางพร้อมพี่น้องเอ้ย เห็นบ่พี่น้อง เพิ่นมานาเพิ่นนี่ ได้ลุดๆ พี่น้องเอ้ย บ่ว่ามาแต่นา รถอ้อยก็แก่ผ่านไฮ่นาพี่น้อง รถอ้อยก็ได้ ทางพุ้นรถแก่อ้อยพี่น้อง ทางพุ้น โอ้ โพดโพพี่น้อง รถแก่อ้อย รถแก่อ้อยหลายพี่น้อง โอ้ เข้าจนขึ้นในรถพี่น้อง เข้าจนขึ้นในรถพี่น้องเลย บ่บ่แต่คนเที่ยวพี่น้อง รถแก่อ้อยก็เที่ยว โอ้ย เพราะมันสะดวกมันสบาย ถ้าถนนหนทางดี คมนาคมดี สัญจรดี เศรษฐกิจก็ดีเด้พี่น้องเอ้ย ถ้าเกิดทางก็ไปยาก ไปหั่นก็ยาก ไปนี่ก็ยาก คมนาคมไปยาก เศรษฐกิจก็บ่ดีพี่น้อง ค้าขายก็บ่ค่อยได้พี่น้อง เพราะหยังมันไปยาก มันลำบากพี่น้องเอ้ย นี่ล่ะทางไปนาของประเทศไทยเด้อพี่น้องเด้อ มีฮอดหมา โอ้ย หมาก็มานั่งต้อนรับพี่น้อง ไปพี่น้อง ทางพุ้นพี่น้องพุ้น ทุ่งนา มาปลูกเฮือนอยู่นาเลยพี่น้อง ได้การ สุดยอด เจ้านี่นอนนาประจำเด้อเจ้านี่ สุดยอด สุดยอด นอนนาประจำนะนี่ ต้นตาลสามต้น ต้นตาลต้นนี้แหละผมจำได้ โตผมเป็นเด็กน้อยพี่น้อง ผมขึ้นไปเอาหมากตาลพี่น้อง ตอนนั้นอายุหว่าง 12 13 ปีนี่แหละพี่น้อง ถ้าจำบ่ผิด ขึ้นไปแล้วขึ้นได้ บัดลงมาลงเกือบบ่ได้พี่น้อง โอ้ เป็นชั่วโมง ผมหาทางลงหา โอ้ ผมหลาบเลย ตั้งแต่วันนั้นจนถึงวันนี้ 40 กว่าปี ผมบ่ขึ้นต้นตาลจักเทื่อพี่น้อง ผมย้าน ย้านตอนลงลงบ่เป็น เกือบ บางทีอ้ายเพิ่นบอกว่าให้มึงตัดต้น ตัดใบตาล เพิ่นเว้า ตัดง่าตาลแล้วมึงกระโดดลงมาเลย เพิ่นเว้า โอ้ ไทบอกคือบอกแบบนี้ ข้อยเว้า จับง่าตาลกระโดดลงมา มันก็ขาหักแล้ว เฮ็ดจั่งใดจะไปบอกเดี๋ยวแบบนั้นวะ โอ้ ผมเกือบ ใจเกือบขาด พี่น้องเอ้ย ลงบ่ได้ โชคดี ผมพยายามหาทางลง โชคดีพี่น้องเอ้ย เป็นตาย้านเด้อพี่น้องเด้อ ขึ้นต้นตาลเนี่ย สำหรับท่านที่บ่เก่งฮะ น่ากลัวมากๆ นะ นี่ วัยรุ่น วัยรุ่น เถียงนาน้อยลกกล้าพี่น้อง เถียงนาน้อยลกกล้า รถคือหลายแท้วะ รถคือหลายแท้วะ โอ้ ได้การ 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 นี่ไปนาแล้วนี่ ไปเลาะนำนาบ่นี่ สงสัยไปเลาะนำนาพี่น้อง เดี๋ยวผมจะพาพี่พี่น้องเลาะเบิ่งบ่องเพิ่นดำนะพี่น้องเด้อ ไปเลาะเบิ่งจักหน่อยพี่น้อง มีล็อกนี้เพิ่นดำพี่น้อง ไอ้ล็อกนี้ อันนี้เพิ่นบ่ได้ทันเทคอนกรีตพี่น้อง สาเหตุเพิ่น คนยังบ่ทันมาหลายเด้อพี่น้องเด้อ นี่ ทางไปนาประเทศไทย ฝั่งนี้ดำพี่น้อง ไอ้ฝั่งนี้ แต่ว่าฝั่งนี้หว่าน ข้าวนาหว่านก็งามพี่น้อง บ่มีหญ้าเลยปีนี้พี่น้อง ไม่มีหญ้านะ โอ้ เพิ่นเจาะน้ำใช้เองพี่น้อง มันเลย เพิ่นออกมานอนนาเลยพี่น้องเอ้ย คันมีไฟอยู่บ่องใดนี่ มันก็พออยู่พี่น้องเอ้ย มีไฟมีน้ำ โอ้ ทางนี้รกกล้า พี่น้อง ทางพุ้นรกกล้าเด้อพี่น้องเอ้ย ทางพุ้นรกกล้า โอ้ คักขนาดพี่น้อง นาดำลาว ไปเบิ่งจักหน่อยพี่น้องเอ้ย ไปเบิ่งท่งนาในช่วงฤดูฝนนะพี่น้องเนาะ ในเมื่อมีโอกาสแล้วเราก็ถ่ายสู่พี่สู่น้องเบิ่ง โอ้ คักขนาดเด้อ คักขนาดเด้ออยู่นี่ คุณยายนอนนาประจำเลยเนาะคุณยายเนาะ คักขนาดพี่น้อง นาตัวนี้หว่านเอานี่ โอ้ สิดำบ่ทางใต้นะ หว่านแล้วทางเทิงนี่น้ำจะท่วมพี่น้อง ท่งนานี่ของหนูวีคนงามบ่ ท่งนานี่ เป็นของหนูวีคนงามคักนี่ ท่งนานี่ โอ้ นาหว่านปีนี้คักเด้อพี่น้องเด้อ อันนี้คือนาดำทางใต้นี่ คัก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 พี่น้อง ทางฮอดไสคนฮอดหั่น ไฟฮอดไสคนฮอดหั่น น้ำมีอยู่ไสคนอยู่นั่น พี่น้องเอ้ย อยู่ได้ โอ้ มาหาปิดน้ำบ่นี่ สงสัยมาหาปิดน้ำ รอปิดน้ำบ่ตา โอ้ คัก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 พี่น้องเอ้ย คักขนาด